안녕하세요 여러분. 오늘은 저희 집에 벽난로가 있어서 벽난로를 피워보도록 하겠습니다. 오늘 남편이 벽난로를 피워준다고 해서 장작을 사가지고 왔다고 합니다. 장작을 구매해서 왔어요. 얻어온 거예요. 그래? 얻어왔대요. 원래 코스트코에 이거를 한 박스에 12개인가 들어있는 거를 파는데 저 이거는 되게 간편하게 피우는 거고, 원래는 여기 이제 우드파이어라고 장작도 실제로 팔아서 장작을 붙이는 사람들도 있는데 우린 아직 초보니까 이렇게 간편한 걸로. 자, 이제 이거는 되게 간단해요. 그냥 여기를 피고 그다음에 여기가 이제 발화점이거든요. 그래서 이거를 제가 볼 땐 여기에 뭔가 그 불 붙는 그게 있는 것 같아요. 신기하다. 자, 라이터를 준비해주고, 이거는 이제 보통 웬만한 가정집에는 거의 다 있는 것 같아요. 웬만한 가정집에 다 있는 벽난로. 여기는 아파트인데도 있는 거 보면은, 근데 제가 피는 걸 봤는데 냄새 안 나요. 그래? 네. 피는 거 봤는데 냄새 안 나고 은은해요. 이거 틀면 솔직히 히터 안 틀어도 될 정도. 그래서 보면은 이게 이제 환기구 후크인데 이걸 해서 이렇게 열면은 여기 안에 이제 배기통이 있는데 배기통 뚜껑이 열려요. 그래서 얘를 이렇게 쓴 흔적이 있죠. 청소는 어떻게 하냐, 이게 제가 되면 쓸어 담아도 되는데 이게 이렇게 움직이기 때문에 그냥 떨어지면 이제 쓱쓱쓱쓱 털어서 버리면 돼요. 혹은 그냥 백큐ම් 해도 되고, 청소기로. 자, 이거를 이렇게 올려놓고 쉽다. 끝이에요. 사실 별게 없어요. 별게 없는데 이렇게 하고서는 이제 라이터로 불을 붙여보겠습니다. 과연 한 번에 성공할 수 있을지. 하나밖에 없어요. 두구두구두구. 과연. 이렇게. 오, 불이 붙는구나. 이렇게 오, 불을 신기하다. 붙여주고, 우와. 이게 불이 한 보니까 번에 붙어. 그냥 쫙 붙어서 바로 그냥 장작이 타더라고요. 와, 진짜 해서- 신기하다. 불이 붙고 있습니다. 여기다가 군고구마랑 감자 구워 먹어도 돼? 근데 호일이 없네. 불난다, 불난다. 배기는 잘 열려 있습니다. 카메라가 뿌연 것 같아요. 근데 내가 저번보다 나와요? 불이 잘 안 붙는 것 같은데요? 큰일 났네. 저렇게 봉지만 타고 끝나면 어떡해? 그럼 불량이죠. 근데 그때는 싹 붙어서 타던데. 너무 오래 놔둬서 그런가 밖에. 꺼지는데? 꺼지는데? 불이 꺼지는데? 어떡하지? 제방 나갔는데? 아니야. 여기 붙었어 지금. 보면은 요 밑에 붙었어요. 근데 뒤에 지금 불 붙었어요. 자, 이렇게 보이시나요? 이렇게 우와. 불이 이렇게 붙어요. 이게 조금 불이 다 붙으면은 이제 얼마나 훈훈해지는지 알 수 있는데, 자, 이제 불이 점점 옮겨 붙고 있습니다. 여기랑 여기랑. 좀 거실이 더럽긴 한데 조금 이렇게 크게 보면은 요런 느낌? 루돌프 타는 거 아니에요? 밖으로 안 나온 다음에. 요런 느낌? 제가 여기서 사실 잠깐 컴퓨터로 작업을 조금 했었어가지고 좀 지저분하긴 한데 집에 민낯이 다 보이네요. 좀 어울릴만한 겨울 노래 하나 틀어주세요. 알겠습니다. 구독자분들께 약간 불멍 타임을. 저작권 때문에 이게 노래가 그러면은 삐지로 깔아주세요. 점점 옮겨 붙는다. 한 불 끄고 봐볼까? 요런 느낌입니다. 되게 지금 거의 루돌프가 거의 귀신처럼 나오고 있어. 멋있네요. 근데 이거 끌 때는 어떻게 꺼? 그냥 자기가 꺼지는 지가 거야. 스스로 꺼지는 거야? 오, 제가 되면서 신기하다. 한 3시간? 4시간 정도 탄다고 하더라고. 대박. 오늘은 이렇게 장작 태우는 영상을 찍어 보았습니다. 아주 숏 클립이네요. 네. 갑작스럽게. 이게 저는 장작을 뭐 어떻게 해야 되는 줄 알았는데 그냥 불만 붙이면 되는 거더라고요. 엄청 간단하고 좋은 것 같아요. 그러면 불을 좀 더 키우기 위해서
이렇게 밑에 놓으면 얘도 붙겠지? 붙는다. 오 이거 여니까 진짜 따뜻해요. 캠프파이어 해야 되는 거 아니야? 오 진짜 더운데? 더운데요? 집에서 캠프파이어 해야 되는 거 아니야? 집에 벽난로가 있는데 언제 써보나 했더니 또 이렇게 쓰게 되네요. 근데 진짜 신기한 게 연기가 진짜 하나도 하나도 안 나와. 결국 종이는 무용지물이 돼버렸어. 화력이 점점 세지고 있어. 점차 이렇게 붙나 봐. 점차 오늘. 딱 이렇게 딱 해서 여기 커피 한 잔 딱 앉아가지고 차 한 잔 딱 마시면서 불멍 때리면 좋네요. 이 아파트인데도 불구하고 나무 집인데도 불구하고 일부러 미국 집에는 이렇게 벽난로를 많이 만들어 놓는 것 같아. 그치? 없는 집이 없을 정도로 이렇게 벽난로가 하나씩 다 있어요. 분위기 있고 너무 좋은 이게 것 같아요. 난방비 절약에도 되게 도움이 많이 돼. 미국 집은 이래서 뭔가 분위기 있고 그치? 그런 것 같아. 요즘 들어서도 사실 이거 때우는 집이 많지는 않고 또 캘리포니아 산불 많이 날 때는 이거 못 태워요. 왜? 금지. 오. 공기가 안 좋으니까. 근데 지금은 괜찮다고 하더라고요. 그렇다네요. 산불이 나면은 이렇게 또 장작을 태우지 못하고 산불이 나지 않았을 때만 이렇게 태울 수 있다고 하네요. 새로운 경험을 한번 해보았습니다. 진짜 멍 때리게 된다. 불멍이 뭔지 알았어. 여러분 오늘도 캠핑 불멍 말고 집에서 불멍. 왜? 웃겨서 미국으로 놀러오세요. 그럼 여러분 안녕. 새해 복 많이 받으세요. 안녕. 구독과 좋아요, 알림 설정 부탁드립니다.